สมมุติว่าฝนตก 3-4 โมงนี่ แมงเม่าออกมาแล้ว เมื่อคืนนี่ ปะโธ่เน่อ หลอดไฟนี่ละค่ำหันอะ ปะโธ่ แมงเม่า แต่บ่าเดี่ยวนี้ออกเมื่อคืน เนี่ย หน้าเนี่ยเต็มบินยับยับยับ ตั๋วหลวงเฮ้ย แล้วแต่เมื่อหัวค่ำนี่ตั๋วน้อย ตั๋วบ่ใหญ่ แต่เมื่อเวลานี้นี่ตั๋วหลวง แมงเม่าตั๋วใหญ่ ออกไปปู้นละ เอาออกไปปู้นละ ฝนอ้อยมาแหมละ ญาติโยมเน่อ แต่ว่าบ่มีฟ้าแมบฟ้าฮ้อง ตกมาจัดดีอะ อ้อยมา ลมมา ฝนอ้อยมา หน้านี้นี่ต้องทำใจ๋เน่อ ญาติโยม ทำใจ๋เกี่ยวกับก๋านฟังสถานีนะ แต่ว่าวันซืนนี่ก็ดับไปกำก้า 96 เฮาเนี่ย ไฟฟ้าดับ ก็ต้องทำใจ๋ หน้าฝนนี่ สะเตื้อก็กิ่งไม้หักใส่สายไฟพ่อง ไฟกระชากพ่อง อินเทอร์เน็ตดับพ่อง อะหยังต่างๆ อย่างตะวาเมื่อเจ๊าเนี่ย อินเทอร์เน็ตอาตมาดับไปเลยอะ ถ้าอินเทอร์เน็ตดับนี่ เสียงมันจะซ้ำนะ เสียงหมายถึงเสียงปลายสายปู้นนะ เวลาอินเทอร์เน็ตตี้อาตมาดับก็ ตี้สถานีก็จะเสียงก็อู้ซ้ำอยู่หั้น เพราะว่าส่งตางอินเทอร์เน็ต อินเทอร์เน็ตเมื่อตางต้นสายเพดับ ป๋ายปู้นก็ต้อง มันมีสัญญาณเข้าหรอ สัญญาณมันมีเข้า มันก็ต้องซ้ำอันเก่าอยู่ติ๊กๆ เอียกอะ อันนี้เป๋นตางด้านเทคนิคเนาะ ญาติโยมก็โทรอยู่อดโอด อาตมาก็เลยถูกได้ปิดโทรศัพท์อะ แล้วก็มาแป๋งของตั๋วเก่า ปิดเราเตอร์ ปิดกล่องอินเทอร์เน็ต ปิดเปิด ปิดเปิด เอาจ๋นดีอะ สะเตื้อมันเปิ้นฮ้องว่ามันสปาร์ก สัญญาณมันค้าง เวลาไฟมันฟ้าฮ้องครึ้งครึ้ง ไฟมันโหลด ไฟมันโหลด มันก็ทำหื้ออินเทอร์เน็ตมันหลุดไป ยะ มันหลายอย่างนะ กว่าจะมีเสียงออกเนี่ย บ่ใจ้บ่ฮ้ายบ่ดี อย่างเฮาฟังนี่เฮาก็ฟังอะ แต่ว่าตี้มาของเสียงนี่กา บ่ใจ้บ่ฮ้ายบ่ดีนะ โอ้ ฝนตกมาเม็ดถี่มาเรื่อยๆ เม็ดใหญ่เม็ดหลวงมาเรื่อยๆ อี้กา เนาะ ขอเปิ้นมาหลายวันก็ได้คิวมาได้ 3 วันวันนี้ แต่เมื่อวันตี้ 25 25 มาแลงก็หยอดมาน้อย โอ้ ตะวานี่ 26 นี่ โอ้ เหมาะดีแต๊ แล้วก็ 27 มาเจ๊านี่ก็เหมาะดี อี้กา ฝนอะเนาะ จุ่มเย็นกา ดับปิดฝุ่น ดับปิดไฟ โอ้ บ่ว่าต้นไม้ บ่ว่าคน บ่ว่าสัตว์อะ ไชโยโห่หิ้ว กบเขียดเต้นระบำ ชอบจื้นสู้กั๋น ฝนฟ้าตกลงมาเนาะ เอา คงจะได้ฝนกั๋นทั่วหน้าเลย ต๋ามกรมอุตุนิยมวิทยาเปิ้นว่าจะไปเถิงวันตี้ 28 ปู้นอี้นะ ตังเฮานี่ก็ตกดีตกงาม บ่มีบ่าเห็บ บ่มีลมหลวง บ่มีอะหยังเสียหายหยังนัก ตกก็ตกจังหวะเวลา เมื่อวันก็แดดดี เมื่อวันก็เป่งดี คนเฮาก็บ่หวิดก๋านหวิดงาน เมื่อเจ๊ามา ใก้แจ้งก็ตก แจ้งมาแล้วก็ยั้ง เมื่อวันก็หื้อคนได้ทำงาน บางตี้ก็ตกเถิงบ่าวันเมื่อคืน จะไปจ่มหื้อเปิ้นเน่อ ตกมาเต๊อะป้อ ตกมาเต๊อะแม่ กึ๊ดใจ๋ฮอดว่ามันแล้ง โอ้ บ่ใจ้บ่าฮ้ายบ่ดี อะหยังจะมาเหลือน้ำฝน เฮาหดน้ำเนี่ย แผ้ว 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 กะเดี่ยวก็แห้ง กะเดี่ยวก็ยาว ฝ นตกมานี่ ปะโถ รอแหม 3 วันนี่นะ หญ้ากาหยังกาเนี่ย พืชผักสวนครัวกั๋นเนี่ย จะงามดี มีวิตามิน น้ำฝนนี่เนาะ โอ้ ประหยัดไปจัดนัก ตึงก้าไฟก้าน้ำอะหยังต่างๆ น้ำลำไยกาหยังกาอะ พืชผักสวนครัว ประหยัดไปจัดนักอะ ญาติโยมท่านตังหลาย ตกมาเต๊อะเนาะ เฮาบ่ต้องไปจ่มว่าจะไปตกหยังล้ำเหลือ จะไปจ่มเน่อ จะไปว่าเน่อ หื้อเปิ้นตกมา ต๋ามหลักนี่เปิ้นต้องมาเดือน 7 ปู้นละกะ เดือน 7 ปู้นมาแล้ว ก่อนปี๋เหีย สองสามห้า หลังปี๋ใหม่เหีย สองสามห้า อันนี้บางตี้ตกนะ นี่เดือนล่อนี่มันปะเตื้อนี่กา ก็หามาตกเดือน 8 ออกกี่ค่ำนี่ เดือน 8 ออก 4 ค่ำ ก็นี่เฮาหมายไว้ละ เฮาหมายไว้ว่า เออ ฝนตกปี๋นี้ เดือน 8 ออก 4 ค่ำ อันเป๋นวันตี้ 25 เมษา ปี๋แล้วนี่ เฮายังจ๋ำได้ เฮาดำหัวกั๋นแล้ว เฮาดำหัวกั๋นวันตี้ 22 บ่ากองดำหัวแล้ว คนปิ๊กหมดแล้ว ฝนตกลูก โอ้ ฝนตกไล่ก้นมา บึ้ง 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 ร้อนเต็นท์หยังแล้วหมด เผี้ยวครัวหยังแล้วหมด ฝนมาลมมา ปี๋แล้วยังจ๋ำได้อยู่ 22 เมษา แล้วก่อนหน้านั้นก็วันตี้ 5 ตี้ 6 เมษานี่ก็ตกนะ ปี๋แล้ว นี่อู้เถิงปี๋แล้ว ปี๋นี้ดักปิ้ง ตี้ดอยหล่อบ่มีฝน ก็หามาได้ตวยเปิ้นคิวตะวานี่ เป๋นแต๊เป๋นว่าหน้อย แล้วก็เดี๋ยวนี้ก็ตกๆ ยั้งๆ เดี๋ยวนี้ยั้งหำละ เออ ตะกี้ตกมามอกน้ำย้อยใจ๋คา ตกมาแล้วก็ยั้ง ยั้งสักบึด 10 นาที ตกมาแถม อย่างอี้นี่จะเข้าในดินนักเนาะ ต้นไม้ได้กิ๋นอิ่มเนาะ เอ้า ญาติโยมอู้ไปอู้ไปก็มีเรื่องราวอู้ไปอยู่ติ๊กๆ ปอจะ 3 โมงเกิ่งแล้ว โอ้ ใผบ่ลุกเตื้อก็เกียมตั๋วลุกมา ถ้าลุกมาแล้วก็ขอบคุณ ไปทำภาระธุระส่วนตั๋ว ล้างหน้าแปรงฟันอาบน้ำหื้อจื้นอกจื้นใจ๋ ไหว้พระสวดมนต์ ปฏิบัติ แจ้งดีขวายงามก็ไปทำงานอย่างอื่นไป ต๋ามภารกิจหน้าตี้ อาตมาภาพก็ทำภารกิจหน้าตี้ ม่วนอกม่วนใจ๋มาเจ๊านี่ เวลาบ่บีบดิ ดูต่าง สบาย อู้ไปเรื่อยๆ เวลาเนี่ย ก็เฮามาปะกั๋น เฮามาอู้เกริ่นนำไหว้พระไหว้หยังนี่ก็เกิ่งชั่วโมงแล้วฮะ ไวเหมือนกั๋นนะเนาะ อู้เถิงเรื่องสวดมนต์นี่นะ ญาติโยม บางท่านว่าสวดมนต์เปื้ออะหยัง เฮาจาวพุทธนี่ บางทีก็สวดกั๋นนัก ห่มสวดมนต์กั๋น เมื่อเจ๊าก็สวด เมื่อค่ำก็สวด บางทีก็สวดผิดพ่องถูกพ่อง ญาติโยม บางทีก็สวดไปว่าไปตวยกั๋น ก๋านสวดมนต์นั้นเนี่ย ศรัทธาญาติโยม ตี้จริงแล้วเป๋นวิธีก๋าน ในก๋านตี้เฮาจะทำจิตของเฮาหื้อสงบ สวดมนต์เป๋นวิธีก๋าน บ่ใจ้พิธีก๋านเนาะ วิธีก๋านกับพิธีก๋านนี่แตกต่างกั๋นนะ แตกต่างกั๋นจาใด ก๋านสวดมนต์นี่เป๋นวิธีก๋าน ก็คือว่าวิธีก๋านเกียมใจ๋ต้อมใจ๋ ในก๋านทำใจ๋หื้อสงบ เป๋นสมาธิ ก๋านสวดมนต์นี่มีจุดหมายอย่างนี้ สวดอะหยังก็ได้เปื้อหื้อจิตสงบ คือเป๋นก๋านทำสมาธิโดยก๋านสวดมนต์เบาๆ เนี่ย เมื่อจบไปแต่ละบทละบท ใจ๋ก็จดจ่อเนาะ สวดไปบทใดบทนึ่งก็จะเอาหลายบทก็ได้ เมื่อจัดรายก๋านใหม่ๆ จั่งมีญาติโยมถามว่า สวดบทนั้นได้ก่อ สวดอย่างอี้จะดีก่อ อี่แม่เอามาสวดบ้านได้ก่อ ได้หมดอะ ท่องบน มนต์ใดไม่ท่องบน มนต์นั้นก็เป๋นมลทิน สวดไปเต๊อะญาติโยม จะบทหยังก็ได้ ยอดพระกัณฑ์ ไตรปิฎกกา ชินบัญชรกา ธรรมจักรกา บทใดก็ได้ ถามว่าเฮาสวดได้ก่อ โยมก็จั่งถามอาตมาว่า ท่านพระครู ท่านอาจ๋ารย์ เอาบทนี้ไปสวดบ้านได้ก่อ แล้วก็ย้อนถามโยมว่า แล้วโยมสวดได้ก่อ ถ้าสวดได้ก็ได้ ถ้าสวดบ่ได้ เฮาบ่ต้องไปฝืนนะ สวดบ่ถูกบ่เถือ เอาบทสวดตี้เฮาคล่อง ก็บทพุทธคุณ ธรรมคุณ สังฆคุณนี่ก่า ง่ายจะต๋าย จะไปเอาบทยากๆ หยังๆ มันยาก เฮาก็บ่ถ้าสวดละ ถ้าเฮาสวดได้ก็สวด ธรรมจักรสวดได้ก็สวด พาหุงสวดได้ก็สวด สวดบ่ได้จะไปเอาหนังสือมากางก็กุกุมะมะ ก็ว่าบ่ถูกเนี่ยก่ะ เอาตี้เฮาคล่อง บทใดคล่องก็สวดไป บางท่านว่ามันบ่ดี เนี่ยหยังมันจะบ่ดี ดี มันก็จะไปเอากำตี้ไหนมาว่าว่าบ่ดี ก็ดีนะ สวดมนต์ ดีเหลือมานอนหลับบ่ได้ ขนผึดผึดผึดบ่ได้ เออ อันนี้คือเวลาเฮาสวดนี่ ใจ๋เฮาจดจ่อลอ เป๋นว่าใจ๊ได้ ถ้าเฮาจดจ่อในตรงนั้น ถ้าว่าใจ๋เฮาจดจ่อในบทสวดมนต์หั้น เป๋นว่าใจ๊ได้ เนาะ ตั๋วอย่างบทสวดมนต์ตี้เฮาตังหลายนิยมสวดกั๋น บ่ว่าฝ่ายพระฝ่ายโยม ก็พุทธคุณ ธรรมคุณ สังฆคุณ อี้นะ ถ้าว่าสวดคนเดียวต้องก๋านสมาธิก็สวดซ้ำเข้าไป แปดรอบกา 108 กา เอา บ่ฮู้จะนับจะใด เอาบ่ากำมานับ 108 จบ เนี่ย 108 เออ แต่ว่าวันซืนนี้ตุ๊ลุงสวดเปิ้นรอบเจดีย์ลอ รอบเจดีย์ดอยสุเตพ 108 เดิน เอาบ่ากำมานับ เดิน โอ้ ปำเป็ง เนาะ เฮาจะสวดมนต์ 108 จบก็ได้ ถือโอกาสอะหยังสำคัญสำคัญน่ะ วันเกิดเฮาก่า ช่วงตี้เปิ้นกักตั๋วเนี่ย เปิ้นบ่หื้อไปตี้ไหน วันเกิดเฮา เฮาก็จะสวด 108 กา เอาบ่ากำมานับกา โอ้ วันนี้นอนบ่หลับ เนี่ย จะใดก็นอนบ่หลับ ลุกมาสวดมนต์หั้น อี้นะ เนาะ ศรัทธาญาติโยม อันเนี้ยญาติโยม เดิมทีกำสอนตางพระพุทธศาสนานี้ เปิ้นบ่ได้จารึกบันทึกไว้ตี้ไหน เป๋นตั๋วอักษรนะ ดั้งเดิมนี่เปิ้นถ่ายทอดโดยก๋านท่อง ใจ๊วิธีมุขปาฐะ ท่องสืบต่อกั๋นมาลอ สมัยก่อนนะ พระไตรปิฎกกำสอนเนี่ย สมัยก่อนน่ะ สมัยพุทธกาล หลังพุทธกาลนี่ เปิ้นก็หามีมาบันทึกเป๋นอักษรบ่กี่ปี๋ บ่กี่ปันปี๋ ร้อยปี๋มานี่บ่ได้ แต่ก่อนก็ใจ๊วิธีดั้งเดิมกับมุขปาฐะ คือท่องจ๋ำสืบกั๋นมาลูก เนี่ย ศรัทธาญาติโยมท่านผู้ฟัง อ้าว กะเดียวกั๋นเน่อ วิทยุดับแหมบ่กะ เอ อ้าว เจริญปอน วิทยุดับกะแม่ ครับ ก็เจ้า อะหยังก็ แม่ เจ้า เอ้ย แม่ วิทยุดับกะ เป๋นไดเจ้า อะหยังก็ ได้ยินก่าเจ้า เจ้า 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 ท่านพระครู เออ ว่าจะใด แม่จินดาเจ้า แล้วว่าใดแม่จินดา ใจ๋ฟังตึงวันเน่อ เอ้า ยินดี ฟังก่อน ฟังก่อน ฟังโทรเตื้อ บ่ดับเจ้า ฟังโทรเตื้อกะ จะไปโทรเตื้อเน่อ หื้อตุ๊อู้จบ แม่จินดาเจ้า ก็ถูกแล้ว ไหว้สาเจ้า เออ นั่น จบข่าว อย่าอยู่บอกเฟซลูก เดี๋ยวขอกดวางก่อน อาตมาขอกดวางก่อน ยายจะไปโทรเตื้อ บ่ใจ้ว่าถนอมน้ำใจ๋คนเฒ่านะ แต่บางทีเฮาก็อู้กั๋นบ่ฮู้เรื่อง คืออู้ฮู้เรื่องน้อยกา ยังบ่ได้เดือดกู้เจ๊าหา ก็ม่วนนี่นะ เป๋นสีสันดี แต่ไปโทรเต๊อะอุ๊ย เว้นเสียแต่ว่าวิทยุดับกา บ่ได้ยินกา ก็อันนั้นโทรมาก็ฮับอยู่ แต่ถ้ามีปี่มีขลุ่ยแล้วมันมา มันจะได้ มันโผล่มากลางลำอย่างเงี้ย อาตมาก็เลยได้หยุดอู้รายก๋านไปเหียแน่ แล้วมันอู้ตึงไหนเหียเวนี่ จินตนาการกำลังล่องลอยไป เดี๋ยวนี้ก็หายแวบไปเสียแล้ว ยาย อยู่นิ่มๆ อยู่นิ่มๆ ฟังตุ๊เจ้าอย่างเดียวก่า เดี๋ยวไปโทรเตื้อ มันขัดต่อหน้า มันทำหื้อเฮาปั่นป่วนนะ บ่าเดี่ยวนี้ เนาะ เป๋นหยังอะ เสียเตื้อว่า ฟังอยู่เน่อ เอ็มบ่ถ้าโทรบอกอะ ฟังก็ฟังอยู่หั้นนะ ก็ถูกแล้ว ฮู้แล้ว บ่ต้องบอกแล้ว วิทยุดัง ก็บ่ต้องบอกอะ ดังก็คือดักเหีย ถ้าบ่ดังก็ก้อยบอก บางทีดังอยู่เน่อ ก็โทรมาบอกอยู่ ดังก็ดับ ดังก็ดักไว้หั้น ฟังอยู่หั้น จุ่มเย็นลม ใจ้ฮ้อนดอก ฟังเสียงฝนหั้นโตย ฟังธรรมะตุ๊เจ้าไปโตย ถ้าม่วนก็ฟังไป เนี่ย เอาไปโทรมาผ่ามากางป้องแล้วมันบ่ม่วนลำเดี๋ยวนี้ มันทำหื้ออาตมานี่มันเป๋นอย่างนั้น แต่คนฟังนะกะ คนอื่นนะ เปิ้นจะ ฮู้ จะโทรอะหยัง อะหยังมากะ มันจะบ่ม่วนกั๋น เดี๋ยวไปโทรเต๊อะกะ อยู่นิ่มๆ ก่า อุ๊ย เอาไว้หั้นก่อน โทรศัพท์อะ นิ่มๆ จะไปเล่นเต๊อะ เนี่ย เจ๊ามาก็เอาโทรศัพท์มาเล่นน่ะ เนี่ย เฮาเดือดหื้อละอ่อนแต่ก่อนนั้นน่ะ หยังกะจะไปเล่นล้ำเหลือ เดี๋ยวนี้หลานได้เดือด อุ๊ย อุ๊ย เล่นโทรศัพท์นักเด้อ เฮาเดือดหื้อลูกหื้อหลานแต่ก่อนน่ะ ข้าวละค่ำหนากิ๋น เดี๋ยวนี้ปิ้นแต่ลิ้น ละอ่อนได้เดือดหื้อแม่อี่ป้อ ได้เดือดหื้อป้ออุ๊ยแม่อุ๊ย อุ๊ย จะไปก้มเล่นโทรศัพท์ หื้อข้าวขึ้นหั้นแล้ว ไปยื้อผ่อเลาะอะ หม้อแก๋งกา หื้อข้าวกา อย่าไปเมาเล่นโทรศัพท์อะ อ้าว ก็ว่ากั๋นไป ตกมาแหมแล้ว ญาติโยมเนาะ ฝนตกยัง ตกยัง อู้ตึงไหนเหียนี่ อู้ตึงไหนยะ ลุ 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 เอา เดิมนี่เปิ้นท่องต่อกั๋นมา เปิ้นฮ้องมุขปาฐะ เปิ้นฮ้องว่าพุทธพจน์ พุทธพจน์ก็คือกำสอนจากพุทธเจ้า ถูกถ่ายทอดกั๋นมาด้วยก๋านท่องสืบต่อกั๋น ฮ้องว่ามุขปาฐะ นะ เวลาเปิ้นไปสอนไปหยังกั๋นนี่นะ เปิ้นฮ้องว่าไปต่อหนังสือ เปิ้นฮ้องว่าไปต่อหนังสืออี้ลอ พระเณรแต่ก่อนนี่บวชกั๋นหลายในวัดนี่ โฮงหลวง เปิ้นบ่ใจ้มีกุฏิเป๋นหลังเป๋นหลังนี่ เปิ้นมีโฮงหลวงดู โฮงหลวงนี่ก็ตุ๊เจ้าก็นอนห้อง แล้วก็เณรควบคุมกั๋นได้ หมั่นสอดส่องกั๋นอี้นะ บ่าเดี่ยวนี้อยู่คนหลังคนหลังก็เลย มันยุ่งยากเน่อ มันยุ่งยาก พระเณรอยู่คนหลังคนหลังเนี่ยควบคุมยาก เตื้อลุกขวายพ่องหยังพ่อง สมัยเก่าเนี่ยเปิ้นมีโฮงหลวง บางตี้ก็ตังปื๊นนี่โล่ง โล่งนี่เสาโฮงหลวงนี่ โอ้ ถี่อะ 20-30 ต้น เสาไม้ดู่ไม้สัก ตังปื๊นเปิ้นก็หื้อศรัทธามานั่งเวลาตานสลาก เอาสาดมาปู เอาไว้ก๋องลอ แล้วก็เอาไว้ถ้วยไว้หยังวัดเนาะ แล้วก็บนโฮงหลวงนี่ก็ พระเณร เวลาเปิ้นจะมาต่อหนังสือนี่ก็นั่งกั๋นเสาคนต้นคนต้นดู เอาสวดมนต์มาท่องกั๋นดู ตุ๊เจ้าก็ก๋ำไม้แส้เหียลอ นั่งอยู่หั้น สักเตื้อก็เอาไม้แส้ไว้หั้นละ ตุ๊เจ้ามีหั้นเตื้อ นะ เถิงเวลา ก่อนนอนเน่อ หื้อท่อง แม่แลงทำวัตรแล้วก็ 2 ทุ่ม มาท่องต่อหนังสือ เปิ้นก็หมายหื้อลอ หมายหื้อ หื้อได้ 10 บรรทัด 20 บรรทัดกา ห้าบรรทัดกา ก็ว่ากั๋นไป เถิงเวลาเอามาต่อหนังสือ ตนใดบ่ได้ก็ไม้แส้แนบตะก้าม แนบหน้าขานี่ละ นั่ง นั่งไว้ลอ ต่อหนังสือมาท่องเลยนะ มาเลียบหนังสือนะ มาเลียบสวดนะ โต้ อาตมานี่ขาลายเลยละ อันหยาปึกเหมือนกั๋นเนาะ โดนเฆี่ยน อันนี้ก่อนจะนอนเปิ้นก็เอาบทตี้เฮาเลียบสวด ตี้เฮาต่อหนังสือเอามาท่อง แล้วเฮาก็เถิงจะนอน เมื่อเจ๊านี่ฉันข้าวแล้วก็ต้องท่องแหม ฉันข้าวแล้วหยังก็ท่อง ท่องเสร็จแล้วก็เถิงจะไปล้างถ้วยล้างปิ่นโต เป๋นอย่างอี้นะ บางคนก็จ๋ำได้หมดเด้อ ญาติโยม เจ็ดต๋ำนาน 12 ต๋ำนาน ท่องไปเรื่อยๆ ก็บ่ได้มีเทคนิคอะหยังพิเศษ อย่างญาติโยมเขาเป๋นฆราวาสนี่ เฮาก็เอาความศรัทธาเนาะ เอาฉันทะ ฉันทะคือความปอใจ๋ ว่าญาติโยมปอใจ๋ตี้จะเยียะจะทำ มีอุตสาหะในก๋านท่อง เนี่ย ญาติโยม ถ้าเฮามาเปรียบเทียบ เปรียบเทียบก๋านสวดมนต์กับก๋านสวดปาฏิโมกข์ได้เนาะ ญาติโยม ก๋านสวดปาฏิโมกข์นี่ก็คือก๋านท่องพระวินัย 227 ข้อ ท่ามกลางสงฆ์ทุก 15 วัน บางวัดเปิ้นทำอย่างวัดพระธาตุดอยสุเทพ วัดพระสิงห์ วัดเจดีย์หลวง วัดพระอารามหลวง วัดพระธาตุศรีจอมตอง พระในวัดเปิ้นก็ต้องมานั่งฟังปาฏิโมกข์ทุก 15 วัน นะ ทุกเดือนกา เดือนเป็งกา เดือนดับกา เปิ้นสวดปาฏิโมกข์ บางตี้เปิ้นก็เอาในวสา ถ้าบ้านนอกบ้านนานี่เปิ้นก็เอาไปรวมกั๋น ศีลใหญ่ ศรัทธาเวลาจะไปไหว้ไปสาครูบาอาจ๋ารย์พระสงฆ์ ไปสุบตัดวันศีลใหญ่ โอ้ ตุ๊เจ้ายังบ่อยู่วัด ถ้าเตื้อเฮาไปบ่จับเวลาเปิ้นไปสวดปาฏิโมกข์ ไปฟังปาฏิโมกข์ตี้เปิ้นฮ้องว่า ตุ๊เจ้าไปลงโบสถ์ อย่า ไปลงอะหยังโบสถ์ ศรัทธาเฮาจั้งฮู้ ตุ๊เจ้าเปิ้นไปลงโบสถ์ปู๊น ไปลงโบสถ์คือว่าเปิ้นไปฟังสวดพระปาฏิโมกข์ ศรัทธาจั้งฝากเอาอันพระเอาหยังไปลอ เอาไปพระไปเข้าโบสถ์ตวยเน่อ ศรัทธาปิ๊กออกจากโบสถ์มาก็มาขอดอกขอหยังตี้เปิ้นเอาไปลงโบสถ์ลอ นี่อี้ ไปสวดกั๋น เนี่ย อันเนี้ยญาติโยมตังหลาย พระพุทธศาสนามาประดิษฐานเมืองไทย คนไทยก็เลยนิยมสวดมนต์กั๋น ทำบุญกั๋น เนี่ย สวดนี่เปิ้นเป๋นภาษาบาลีนะ อันนี้คือเป๋นวิธีก๋านในก๋านตี้จะต้อมใจ๋ของเฮา น้อมใจ๋ของเฮา ส่วนพิธีก๋านก็คือเป๋นพิธี ทำเป๋นพิธี บางครั้งคนตี้จะเข้าร่วมพิธีก็อาจจะฮู้พ่องบ่ฮู้พ่อง สวดกั๋นไปคนละอย่าง แต่เมื่อมาเข้าสู่พิธีก๋านนั้น งานนั้นก็จะต้องเป๋นแนวเดียวกั๋น ก็มาอั้น เอ้า หมู่เฮาสวดต่างคนต่างสวด พ่องก็สวดไว พ่องก็สวดจ๊า แต่เมื่อเข้าพิธีก๋าน เฮาก็จั้งได้ยินโฆษกมัคนายกว่า เอาละเน่อ ไหว้พระเน่อ อะระหังสัมมา ว่าไปพร้อมกั๋น แต่ถ้าเฮาสวดคนเดียวจะไวจะจ๊าก็แล้วแต่เฮา อันนั้น แต่ถ้าว่าเข้าพิธีก๋านแล้ว เฮาก็ต้องเอาต๋ามเปิ้น นะ อันเนี้ย ญาติโยมต้านตังหลาย อันนี้อู้เถิงสวดมนต์นะ สวดมนต์ แล้วก็เวลาสวดมนต์แล้วเฮาก็เจริญสมาธิภาวนา เนาะ ก๋านเดินตางในสังสารวัฏนี่ ถือว่าเป๋นก๋านเดินตางตี้ยาวไก๋ตี้สุด เพราะยากตี้ใผจะหาเบื้องต้นท่ามกลางตี้สุด บ่ฮู้ว่าเฮามาเถิงก๋างตางแล้วเมื่อใด หรือว่าเฮาใก้จะเถิงจุดหมายปลายตางแล้วหรือยัง บ่มีใผฮู้ ท่านผู้ฟัง ตี้เปิ้นใจ๊กำว่าเวียนวน หรือว่าวนเวียน อันเดียวกั๋น หรือว่าสังสารวัฏ หรือว่าวัฏสงสารก็อันเดียวกั๋น เฮาต้องเวียนวนอยู่ในสังสารวัฏนะ เพราะเฮาบ่ฮู้ว่าอันใดตังเก๊าตังก๋างตังป๋าย แล้วเฮาบ่ฮู้ว่าเฮาจะเข้าเถิงจุดหมายอย่างใดเมื่อใด สิ้นสุดตี้ไหน เฮาตังหลายต้องเกิดแล้วก็จากกั๋นไป พลัดพราก ต๋ายไป ต๋ายไปแล้วก็วนเวียนอยู่กั๋นอย่างเงี้ย นับภพนับจาติบ่ถ้วน อันนี้ก็เป๋นเพราะอะหยัง เป๋นเพราะจีวิตของเฮานี่ยังบ่มีตี้เปิ้งเตื้อ บ่มีตี้ยึด บ่มีตี้เกาะ เฮายังบ่มีหลักในจีวิตนะ เฮาจะต้องหลงวนเวียนอยู่ในห้วงทะเลตุ๊กข์ ห้วงทะเลก็คือว่าน้ำทะเลนี่กว้างใหญ่ไพศาล เฮาลอยคออยู่ก๋างทะเลตุ๊บป่องตุ๊บป่อง บ่มีอะหยังมาเกาะมายึด ผ่อหาฝั่งก็บ่ปะ หันกั๋นน้ำกับฟ้า แต่ถ้าเฮามีสรณะ มีตี้เปิ้ง มีตี้อุ่นใจ๋ กรรมฐานตึง 40 อย่าง เฮาอะหยังก็ได้ จะไปว่าบ่ฮู้ บ่ฮู้ เฮาจะไปดูถูกตั๋วเก่า ก้าเฮาเอาพระพุทธพระธรรมพระสงฆ์ เฮาก็ได้หั้นแล้ว พุทธานุสติ ธัมมานุสติ สังฆานุสติ นึกเถิงก๋านสละตาน เฮาก็จาคานุสติได้หมดนะ ญาติโยมตังหลาย นึกเถิงก๋านพลัดพรากจากกั๋นก็มรณานุสติได้หมด มีหมด แต่ว่าเฮาจับจุดตั๋วเก่าเฮาบ่ได้ บ่ได้ แต่ถ้าเฮามีรัตนตรัยเนี่ย เฮาจับต้องได้ก็ได้ก่ะ ผู้ใดเห็นธรรม ผู้นั้นเห็นเราเนี่ย ถ้าเฮาเข้าใจ๋ ถ้าเฮาปฏิบัติ เออ เฮามีตี้เปิ้ง เฮามีตี้อุ่นใจ๋ จีวิตเฮาก็จะปบความปลอดภัย แล้วเฮาก็บ่ต้องมาเสียเวลากับเรื่องไร้สาระ บางทีเฮาจับได้ เฮาก็มุ่งตรงเลย ญาติโยมตังหลาย ก๋านเจริญสมาธิภาวนานี่ ก็เปื้อหื้อเกิดมรรคผลนิพพาน บ่ใจ้เปื้อจะไปเป๋นอิทธิปาฏิหาริย์ได้นั่นได้นี่นะ ญาติโยม ก๋านได้เจริญสมาธิภาวนานี่ เป้าหมายก็คือเกิดมรรคผลนิพพาน คือเข้าใจ๋ไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา พิจารณาฮูป พิจารณาฮูปนามตี้เกิดขึ้น ใจ๋เฮาก็จะบ่มีภาระผูกพัน เครื่องกังวลใจ๋ทุกอย่าง ตึงเรื่องตี้อยู่นอกตั๋ว เรื่องตี้อยู่ในตั๋ว บ่ว่าจะเป๋นเรื่องภารกิจก๋านงานอย่างเมื่อเจ๊าอะ โอ้ เฮากึ๊ดจะกึ๊ดไปเยียะใด ญาติโยมเนาะ กึ๊ดไปเยียะใด ญาติโยมว่า กึ๊ดไปเสียเตื้อก็ เออ เฮาก็เยียะหยังบ่ได้ เดี๋ยวเน่อ ตุ๊ลุงเสริฐเปิ้นโทรมา เยียะใดครับ อันท่านอาจ๋ารย์ ไฟฟ้าดับอะครู แต่มาแล้ว แต่เสียงบ่มา อ๋อ เออ ก็เสียดาย เออ เสียดาย โอ้ เออ ม่วน ดับเป๋นเตื้อเนาะ เอ้า เดี๋ยวมันเนี่ยนะ ครับ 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 ไฟหิน ไฟหินบ่มีอะครับ อ๋อ ไฟหินก็มี ไฟหินมีบ่ เอ๊ะ เออ ไม่แน่ใจครับ ก็เดี๋ยวลองผ่อก่อนเนาะ ไม่ได้ฟังว่า เออ เว้ย เสียดาย เป๋นหยัง เสียดาย กะลารูปเนี่ย อย่าม่วนไปเด้อ อ๋อ ครับ ดับตั้งแต่ไหนล่ะ ฮะ ดับตั้งแต่เริ่มต้นแล้วกะ เออ ก่อนหน้าสิครับ นะครับ อ๋อ ประมาณนี้ เดี๋ยวจะเช็คผ่อก่อนเนาะ เดี๋ยวเช็คผ่อ ครับ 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 เออ สาธุ เดี๋ยวเช็คผ่อก่อน ไฟดับไปแหมแล้วอะ บนดอยสุเตพ เดี๋ยวแป๋งก่อนเนาะ ญาติโยม โอ้ จะแป๋งก่อน เดี๋ยวก่อน เดี๋ยวก่อน ต้องทำใจ๋นะ ญาติโยม มันดับนะ ไฟฟ้าดับ เดี๋ยวก่อนเน่อ